Sim daxila yar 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 kenine tera Tarapa sim daxila yar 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 kenine tera Asti malas και τον γυρίσπαμ σε μετέρα Asti malas και τον γυρίσπαμ σε μετέρα Αμάν αμάν κοριά βρήμα πάνι σε φορ Στο σπιτό πόσα με κελά τα παπουτσιά σφορ Στο σπιτό πόσα με κελά τα παπουτσιά σφορ Απε συναυλή για πας στο Χαλίλ Απε συναυλή να ρούπομ για πας στο Χαλίλ Πόρθα πέρωσεν ο φέτος και τα επαυλή Πόρθα πέρωσεν ο φέτος και τα επαυλή Αμάν αμάν κοριά βρήμα πάνι σε φορ Στο σπιτό πόσα με κιλά τα παπουτσιά σφορ Στο σπιτό πόσα με κιλά τα παπουτσιά σφορ Thank you.